มาค่ะพี่น้อง เรียกได้ว่ายังคงน่ารักนะคะ ยังคงเหมือนเดิมเนาะพี่น้องเนาะนะคะ กับการเจอกันอีกครั้งนะคะ ของน้องอุ๋งอิ๋งเพชรบ้านแพงกับทางด้านนายคำฮู้นะคะ หรือว่าหลายๆ คนเอิ้นว่าครูปอใสเนาะพี่น้องเนาะ เอานี่แหละค่ะพี่น้องนะคะ ได้ขึ้นชื่อว่าเป็นอดีตนะคะ เป็นอีกหนึ่งอดีตนะคะ บุคลากรในองค์กรสาวน้อยเพชรบ้านแพงเนาะพี่น้องเนาะ ทางด้านครูปอใสค่ะพี่น้อง เพิ่นกะนี่ล่ะได้มีการนี่ล่ะ ลงจากสาวน้อยเพชรบ้านแพง แล้วกะมาขึ้นกับทางด้านพ่อวีรพงษ์ วงศ์ศิลป์ ศิลปินผู้ไทยเนาะพี่น้องเนาะนะคะ นี่เป็นจั่งใดแน่นะคะ เรียกได้ว่าเอฟซีแฟนคลับหลายคนก็คือสิพากันจดจำครูปอใสได้ดีวันเถาะเนาะพี่น้องเนาะ เอาแล้วนี่แหละค่ะพี่น้อง เป็นจั่งใดนะคะ เรียกได้ว่าการเจอกันอีกครั้งนะคะ ก็ยังคงน่าฮักเหมือนเดิมนะคะ เรียกได้ว่าครูปอใสถึงกับแบบเกือบน้ำตาไหล ลาวว่าจั่งซี้ค่ะพี่น้องนะคะ เกือบน้ำตาไหลนะคะ เดี๋ยวสิพาพี่น้องไปเบิ่งคลิปนี้กันจักหน่อยซะก่อนค่ะพี่น้อง เป็นความน่าฮักของทั้งคู่เวลาที่ได้เจอกันเป็นจั่งใดแน่ เอาไปเบิ่งคลิปนี้กัน ได้ยังบ่ได้ ถ้าสิได้จะได้บอกน้อง เขาเอิ้นว่าซัพพอร์ตกันและกัน ไม่ได้ลงทุนเลยใช่ไหมเนี่ย บ่ได้ขึ้นต่อเนี่ย บ่ได้ขึ้นต่อ มันหลายคน นั่นล่ะค่ะพี่น้อง เป็นจั่งใด วินาทีที่ทางด้านครูปอใสได้เจอกับอีหล่าอุ๋งอิ๋ง เพิ่นเว้าหยังกันกับอุ๋งอิ๋งแน่นะคะ เหมือนเพิ่นสิแบบกับเว้าตาม แบบสิว่าจั่งใดนะ ตามแบบเหมือนอยู่กับวงสาวน้อยจั่งซี้แหมนะคะ เพราะอุ๋งอิ๋งยามใดกะนี่ล่ะ ทักอุ๋งอิ๋งค่ะพี่น้องว่า อัน คือขาวขึ้นจั่งซี้แหม ได้อันทาผิวบ่จั่งซี้แหม เป็นหยังคือขาวขึ้น เป็นหยังคืองามขึ้น เป็นจั่งใดคะพี่น้อง บ่ได้พ้อกันกะโดนเติบอยู่เด้นะคะ บ่ได้พ้อกันกะโดนเติบนะคะ แล้วนี่ล่ะ เป็นจั่งใดก็ยังคงแบบน่าฮักคือเก่าเหมือนเดิมเนาะพี่น้องเนาะ เอฟซีแฟนคลับหลายคนได้เห็นกะยิ้มไปตามๆ กันนะคะ แล้วนี่แหละค่ะพี่น้องนะคะ ล่าสุดสำหรับทางด้านนายคำฮู้นะคะ หรือว่าทางด้านครูปอใสนี่ล่ะ เพิ่นก็ได้มีการออกมาเคลื่อนไหวแบบนี้ เพิ่นก็บอกว่า ขอบคุณกับการกอดครั้งนี้นะคะ ในรอบหลายเดือนนะคะ หลายเดือนที่จากมาจนปอไซสิไห้ รักนะคะ พี่คือคนที่ให้โอกาสและชี้ทางทำมาหากิน และมีคนรู้จักก็เพราะผู้ชายคนนี้ แฮชแท็กหนุ่มโจ โยมานิน เป็นจั่งใดคะพี่น้อง ได้มีการแท็กทางด้านบอสโจ โยมานิน แล้วก็บอกว่าขอบคุณกับการกอดครั้งนี้นะคะ ก็ถือว่าอบอุ่นค่ะพี่น้องนะคะ นี่เป็นจั่งใดนะคะ เรียกได้ว่าศิลปินผู้ใดก็ตามค่ะพี่น้อง คันออกไปโดยดีนะคะ ไปแบบไปลามาไหว้เนาะพี่น้องเนาะนะคะ ก็แบบทุกคนก็ฮักคือเก่าวันเถาะนะคะ ก็ฮักคือเก่า แต่ว่าคันแบบต่างอีกหมู่แบบหนึ่งนะคะ คันหมู่อีกแบบหนึ่งไปแบบไปบ่ลามาบ่ไหว้จั่งซี้แหมค่ะพี่น้อง แม่นสิไปอยู่ไสก็ตาม ก็บ่มีคนฮัก บ่มีคนหอมนะคะ นี่เป็นจั่งใดก็เทียบกันได้อย่างชัดเจนวันเถาะเนาะพี่น้องเนาะ ก็ถือว่าเป็นความน่าฮักวันเถาะ เป็นความน่าฮักนะคะ นี่นะคะ เรียกได้ว่าน่ารักมากๆ นะคะ กับการเจอกันในเทื่อนี้วันเถาะเนาะพี่น้องเนาะ นี่เอฟซีแฟนคลับหลายคนพากันคอมเมนต์กันรัวๆ ผู้นี้ก็บอกว่าอบอุ่นเสมอนะคะ แม่ปอรักและอยู่ในใจของเอฟซีสาวน้อยเสมอนะคะ บอสและซอและลูกสาวและทุกๆ คน มีแต่มิตรภาพที่ดีต่อกันจ้านะคะ นี่ทางด้านเจบีค่ะพี่น้องก็บอกว่าคิดถึงเด้อจ้า ทางด้านน้องจิน สาวน้อยเพชรบ้านแพงก็บอกว่าแม่อย่าพูดจะร้อง หลายคนก็คอมเมนต์กันรัวๆ แม่ปิยพรค่ะพี่น้องก็บอกว่าคิดฮอดเสมอจ้าครู เอฟซีสาวน้อยแห่คอมเมนต์กันรัวๆ ค่ะพี่น้อง นี่ล่ะนะคะ คันแบบไปลามาไหว้เนาะพี่น้องเนาะนะคะ ลงแบบอย่างสวยงามนะคะ เอิ้นว่าบ่ว่าสิไปอยู่ไสก็ตามค่ะพี่น้อง หลายท่านหลายคนก็ฮักก็หอมก็เอ็นดูวันเถาะเนาะพี่น้องเนาะ ก็ให้ความเคารพนะคะ เอาก็ตามนั่นแหละค่ะพี่น้อง เป็นจั่งใดในฝั่งของทางด้านครูปอไซนะคะ นี่ล่ะเพิ่นก็ได้มีการมาเฮ็ดหน้าที่นะคะ กับทางศิลปินผู้ไทยเนาะพี่น้องเนาะนะคะ ก็จากที่ได้เบิ่งค่ะพี่น้อง เหมือนเพิ่นก็คงสิเฮ็ดหน้าที่ในการเป็นผู้อยู่เบื้องหลัง เป็นครูผู้อยู่เบื้องหลังคือเก่าเหมือนเดิมนั่นล่ะ จากที่ได้เห็นบรรยากาศในมื้อคืนเนาะพี่น้องเนาะ เรียกได้ว่าศิลปินสาวน้อยหลายท่านหลายคนค่ะพี่น้อง อย่างเจบี อุ๋งอิ๋ง แล้วก็อีกหลายๆ คน พอได้เห็นค่ะพี่น้องก็พากัน ไปกอด ไปทักทายครูปอ ครูปอนี่เฮ็ดแบบนี้ เป็นไผไผก็น้ำตาไหลค่ะพี่น้อง แบบเฮาจากเพิ่นมาหลายเดือนแล้วจั่งซี้แหม แต่ว่าเพิ่นก็ยังแบบมีความคิดฮอดถึงเฮาคือเก่าเหมือนเดิม ก็คือแบบไม่เปลี่ยนแปลง ความรักที่มีต่อกันก็ยังคงคือเก่าจั่งซี้แหมนะคะ เป็นไผไผก็น้ำตาไหล โดยเฉพาะได้กอดจากแบบผู้บริหาร ได้กอดจากบอสโจ ยมนินทร์ค่ะพี่น้อง ผู้ชายคนที่แบบทำให้มีคนรู้จักเรา ทำให้เฮามีหม่องทำมาหากิน แบบเป็นผู้ชายที่แบบชี้แนวทางนะคะ ในการนี่ล่ะ เฮ็ดงานให้เฮาจั่งซี้แหมเนาะพี่น้องเนาะ ทางด้านครูปอใสเพิ่นก็บ่เคยลืมวันเถาะนะคะ แล้วนี่ล่ะ เป็นจั่งใดมาพ้อกันในเทื่อนี้ค่ะพี่น้องนะคะ ต่างคนก็ต่างเว้าถึงกันค่ะพี่น้อง คือเปลี่ยนไปจั่งซั้นจั่งซี้นะคะ ก็ถือว่าเป็นความน่ารัก มื้อคืนนี้ค่ะพี่น้อง ก็เป็นวันเปิดฤดูกาลนะคะ ของคณะหมอลำศิลปินผู้ไทยของทางด้านพ่อวีรพงษ์ วงศ์ศิลป์ค่ะพี่น้อง ป๊าด อลังการแฮง แอดมินได้เห็นฉากแสงสีเสียงเวทีแล้ว เรียกได้ว่าไม่ธรรมดา คนนี่ไปหลายแฮงค่ะพี่น้องนะคะ คนถือว่าเยอะมากๆ นะคะ เรียกได้ว่าสุดยอดอีหลีนะคะ สุดยอดอีหลี สมกับเป็นคณะหมอลำที่แบบ สิว่าจั่งใดล่ะ โอ้ คนไปเบิ่งหลายอีหลีค่ะพี่น้องนะคะ อุ๋งอิ๋งนี่ก็คือแบบจัดหนักจัดเต็มเลยบนเวที สร้างความสนุกสนานแบบเต็มที่ ถึงแม้ว่าจะไม่ใช่เวทีของตัวเอง ถึงแม้ว่าสิไปในฐานะศิลปินรับเชิญค่ะพี่น้อง แต่เป็นจั่งใด มาลัยล้นคอสำหรับน้องอุ๋งอิ๋งเพชรบ้านแพงนะคะ เป็นจั่งใดหมู่เจ้าว่านี่ มาลัยล้นคอนะคะ นี่ล่ะเป็นจั่งใดนะคะ เรียกได้ว่าไม่ธรรมดา อุ๋งอิ๋งของแท้อีหลีเนาะพี่น้องเนาะ จัดหนักจัดเต็ม มื้อคืนนี้เหมือนกับสิผ่านไปด้วยดีค่ะพี่น้อง ในช่วงนี้ค่ะพี่น้อง เหมือนฝนนี่บ่ค่อยตกแล้วนะคะ แบบคือจั่งสิเข้าสู่หน้าหนาวประมาณนี้ล่ะเนาะพี่น้องเนาะ คือจั่งสิเข้าสู่หน้าหนาว ก็เปลี่ยนอากาศ เดี๋ยวก็ร้อน เดี๋ยวก็หนาว เดี๋ยวก็ฝนอยู่จั่งซี้แหละค่ะพี่น้อง ก็ดูแลสุขภาพของเจ้าของนำวันเถาะนะคะ ว่ากันว่าช่วงนี้นี่คนป่วยหลายย้อนว่าอากาศเปลี่ยนวันเถาะนะคะ จักหน่อยก็ตก จักหน่อยก็แดดค่ะพี่น้อง จักหน่อยก็หนาว เพิ่นว่าช่วงประมาณวันที่ 8 ถึง 11 บ่ค่ะพี่น้อง สิเข้าสู่หน้าหนาว ปลายฝนต้นหนาววันเถาะเนาะพี่น้องเนาะ ก็นี่ล่ะ ก็ดูแลสุขภาพของเจ้าของนำวันเถาะนะคะ คณะหมอลำหลายคณะก็พากันแห่ทยอยเปิดฤดูกาลตามๆ กันวันเถาะ เพราะว่าฝนสิเบิดแล้วจั่งซี้แหม ก็เลยนี่ล่ะ ได้มีการทยอยเปิดฤดูกาลวันเถาะนะคะ มื้ออื่นนี้มันจะเป็นในฝั่งของทางด้านคุณแม่นกน้อย อุไรพรค่ะพี่น้องนะคะ ทางคณะหมอลำเสียงอีสานก็เป็นกำลังใจให้สำหรับทางด้านคุณแม่นกน้อย อุไรพร มื้ออื่นนี้ขอให้ศิลปินทุกคนปังๆ มันๆ วันเถาะเนาะพี่น้องเนาะ ขอให้บ่มีอุปสรรค ฝนก็อย่าตกวันเถาะนะ เอาก็ตามนั้นแหละค่ะพี่น้อง สำหรับคลิปนี้นะคะ ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ พบกันใหม่ สวัสดีค่ะ